집 뒤편에 있는 닭장으로 향하는 자연인. 뭘 하시려는지 철사로 한참을 씨름하시는데, 아니 설마 닭을 이걸로 잡으시게요? 예? 이렇게 해서 잡혀요? 야, 이래 잡아야 돼. 붙들지 못해가지고. 도망을 자주 잘 가니까 요래 해가지고 여기도 걸으면 돼. 아 이러다 종일 걸리겠어요. 그냥 손으로 잡으면 안 돼요? 손으로 잡으면은 얘들이 날아서 도망을 가버려요. 온 신경을 손끝에 집중해 보는데 잡았다, 잡았다, 잡았다. 잡았다. 붙들었다. 한 놈 붙들었다. 아버지 그 닭 잡아서 뭐 하시게요? 숙련이랑 구워 먹어야지. 닭도 잡았겠다. 이제 구이용 꼬치를 만들어야 합니다. 사소한 소일거리로 보이지만 사실 이 작은 일 하나에도 나름의 법칙들이 있습니다. 아버지 그거는 무슨 나무예요? 쌀이나무. 나무에 대해서 좀 잘 아시나 봐요. 자세하게는 몰라도 나무마다 이 용도가 있으니까 쓰는 용도가, 이런 도끼 같은 경우에는 물풀의 나무 가지고 자루를 해야 되고, 이 물풀의 나무는 단단하면서도 이거는 되게 질겨요. 나무가 산속에 들어와 가지고 나무가 아, 이런 나무가 좋구나, 요런 나무가 좋구나, 이거는 뭐에 써서 좋구나 하는 거를 제 나름대로 토덕을 배웠지요. 제 나름대로 생각을 한 거지. 산생활 20년 차. 이곳 생활만큼은 통달한 자연인이지만 처음부터 모든 일이 수월하진 않았습니다. 처음에는 이거 적응을 못 해가지고 이렇게 하는 방법도 잘 모르고 하다 보니까 처음에는 되게 좀 어려움이 많았어요. 끼니 때마다 해 먹는 게 제일 어렵더라고요. 처음에 들어왔을 때는. 예. 지금은 좀 어때? 좀 나아지셨어요? 지금 자연인을 돕겠다 나섰는데요. 오늘 제가 이거 잘하거든요. 그 도끼 다 망구네. 이거 땅을 들어 찍어가지고 실력이 그 정도밖에 안 되는 게 살짝 톡 찍어야지. 네. 야 이거 성냥 진짜 오랜만이다 이거. 자, 과연 이번엔? 아 붙었다. 붙었다. 막히지. 아 기가 막히네. 요게 재산이네요. 이게 겨울에는 여기서. 아니 언제 또 이거 잡으셨대? 아 이거 완전 이거 통닭 바베큐네. 이야. 아 이거 제대로네 제대로. 아이고. 내 이거 키우는 건데 안 잡아줘. 아 근데 이거 잡으신 거예요 저 때문에? 귀한 손님 왔다고 내가 아이고 잡아줘. 아유 감사합니다. 아, 야 이렇게 먹는 거는 또 진짜 없었던 것 같은데 이렇게 먹은 거는. 잘 익혀갖고 먹자고. 볼수록 요염하네. 이게 다리를 탁 이렇게 꼬우고. 그럼 형님은 언제까지 여기서 사실 계획이세요? 나는 진짜 오래오래 살고 싶어. 오래오래 살고 싶은데 애기 엄마가 허락을 안 해가지고. 그러면은 여기서 이렇게 가족끼리 다 같이 살고 싶으세요? 마음은? 그렇지. 나는 애들이 오기를 원해. 애들이 어디 도시에 나가갖고 도시 생활하는 것보다 이 기본적인 것부터 배워서 애들을 나중이라도 조금 시간이 흘러서 나가는 거는 괜찮다고 생각하고, 이 도시 생활이라는 거는 삶의 경쟁 아니요. 이 자연에는 혼자서 남하고 경쟁을 안 하고 자연스럽게 얻을 수 있는 게 자연 그대로 아니에요.
자연이 이렇게 좋을 줄은 몰랐어요. 산 생활이 이렇게 좋을 줄은 몰랐어. 그래서 내 아이들 있는데 이 모습을 꼭 보여주고 싶고 애들이 진짜 애들을 이 모습을 가르쳐주고 싶어요. 피 튀기는 경쟁이 생활화된 도시. 늘 불안함을 겪어야 하는 그것보다는 자연의 품을 먼저 알게 해주는 것. 해준 것이 없어 늘 미안한 아이들에게 편안한 마음이라도 나눠주고 싶은 것이 아버지로서의 마음일 겁니다. 였는지 어느새 마주보며 웃는 것이 익숙한 두 사람입니다. 짧았던 만남이 끝나고 야, 입으셨네요? 추워가지고 입었어. 좋네. 너무 잘 어울려요. 오, 근데 이제 또 가봐야 돼요. 아유.